บ่าเดี่ยวว่าลูกศิษย์ละ บ่าเดี่ยวว่าลูกหา เปิ้นได้เคียงดากั๋นหั้นนะทุกส่วน ญาติโยมเฮาเปิ้นเข้ามาฮ่วม มีส่วนร่วมในงานยิ่งใหญ่ มานอนใผจะเป๋นเจ้าภาพละปู๋จาก่อนออกค่ำมา อ่อนจอนมานยังตันอยู่ ใผจะมาเป๋นเจ้าภาพก้อนทอง จ้วยกั๋นให้กั๋นฮอม คนร้อย 200 เจ้า ทำบุญได้เด้อปี้น้องเด้อ อะหยังก็ได้ ถ้าจะเอาว่าก้อนใหญ่ ก็จะเอาว่าก้อนน้อย ก้อนละร้อย เฮามาจ้วยกั๋นนะ เฮามาปากั๋นปู๋จาเตียน ม่วนในตึงบ่เปียงนะ ผ่อฝนมันตก มีม่วนดีงาน ฝนตกฝนหยาด บ้านจุเมืองเย็นมันนึ่งเป๋นอย่างเงี้ย มันหน้าเปิ้นเนาะ อี่แม่เนาะ มาซอตี้วัดละพระนอนนะปูขา ขออย่างเดียวนะ อย่าไปซักใส่สาก บ่าเดี่ยวฝนมันตึงตกตึงหยาด กั๋นฝนมันสว่างใส นุ่งก็จะยวา หมู่เฮาบ่าเดี่ยวจ้างโซลาร์เซลล์มาใส่เสื้อขาว กั๋นมันตกใส่เฮา อย่าเอาเป๋นตี้เป๋นตี้ ก็อยู่ใต้ฟ้าอย่าได้กั๋วฝน มากั๋วก้าลมกับตึงกิ่งไม้ ตกใส่ใส่นุ่งกะ อยู่ไหนใส่เสื้อขาวมันละซักหยัก นี่ของขลังนะนี่ ปี้น้องอยู่ได้ละจังซอ อยู่ได้กะเดียวมันเป๋นหนองไข่ ข้าจะได้ลาดี ไอ้ลาจะ 7 โมงมัน 8 โมง บ่าเดี่ยวฝนมันนะซ้ำซะ ตั๋วอี่ข้าก็ใจ๋บ่ดี เอามาเป๋นอย่างก็มีแล้วครับ มีแล้วครับ ปี๋นี้บ่ใจ้ว่าหนีว่าเล่นบ่ดอก แม่นมันมีซะเนอะ ว่าเล่นบ่ดอกบ่ดายเนอะ ว่าเล่นบ่ดายเนอะ มีแล้วนี่ มีแล้ว อันนี้กั๋นฝน บ่าเดี่ยวเปิ้นได้เป๋นน้ำทิพย์น้ำอมนต์ เป๋นชัยมงคลละกับศรัทธาโยมญาติ แต่ว่าฝนมันจะตกมันจะอาบ รับรองตึงบ่จากบ้านเฮาไปไหนเตื้อ แถมกำเฮาจะร่วมในงานหล่อพระเจ้าองค์คำ กับปี้น้องคนฟังหมู่เฮากั๋น ปูขาผ่อเปิ้นต้อนฮับดี 3 โมงก็บ่มี 4 โมงก็บ่มี 4 โมงเปิ้นก็จะเมือบ้าน ไปอู้หยัง 4 โมง น้องๆ เปิ้นยังบ่ตันมา กั๋นบ่เถิง 4 ทุ่ม ครูบาห้ามแย้ง ห้ามเมือบ้านเฮามานั่งก๋างทาง ผ่อน้องวันเพ็ญละมันมาเหลียวผ่อตังบน มันผ่อฮ้อมฝนตังใดมันจะตกห่ำ กั๋วเสื้อเป๋นสี หนาว เจ้าแม่หนาวก็ซ้ำมาใส่เสื้อขาว นุ่งมันอยู่ อย่างมัน วันนี้จ้างโซลาร์เซลล์มาใส่เสื้อขาว ใส่เสื้อแขนยาว อ้ายมากั๋วกระดาษ มาผ่อสายลุงจุดป๊อบปุ๊บ เพราะว่าวันนี้จ้างโซลาร์เฮาจะปากั๋นผ่อ สู้บ่แต๊ คนงาม วันนี้วันเพ็ญ มันมานั่งก๋างทาง แต่งตั๋วจัดงาม มาฮ่ำฝนเหียนอ ถือว่าวันนี้มันเป๋นวันดี จะมาร่วมพิธีกับอ้ายปี้น้อง เป่งมาละ เป่งมาละ เฮาเป๋นจ้างโซมาแต่ห้องเล่นห้องละ เอาใจ๋ปี้น้องมากวงหลวงลาย เปิ้นว่ากำซอมันมีเล่นมีแต่ เอาใจ๋ป้อแม่ตึงแม่ญิงป้อจาย เจ้าภาพโรงทานบ่าเดี่ยวมันยังค้างไผ ฮ่ำกั๋นต่อไป เพราะมีรายจื้อ โอ้ ตะกี้นี่เจ้าภาพส้มตำแม่ทองใบมูลอินนะครับ ตั๋ว มนต์อิน บ้านที แต่ข้าว่าจะขอเปิ้งตังอยุธนารายจื้อเขียนมา มีใผเป๋นเจ้าภาพ เจ้าของคลิปญี่ปุ่น คือแม่เลี้ยงอาจ๋ารย์ เปิ้นเลี้ยงตึงอย่างเย็น เปิ้นเลี้ยงตึงอย่างฮ้อน แล้วอันคนตี้กิ๋นเครปนั่นนะ ห้ามใจ๋ฮ้อน เออ บ่ได้ บ่ได้ มันต้องต๋ามคิว ถามคำนามสกุลกู้ท่อง ปี้ทิพาพรก็มาเลี้ยงเหมือนกั๋น วันนี้เลี้ยงน้ำสมุนไพร ตึงญิงตึงจายก็เป๋นดีม่วนดีงาม เฮ้ย เจ้าท่านเหนียว เปิ้นเลี้ยงแอ่วข้าวเหนียว เปิ้นเอามาฝาก เออ คนเลี้ยงปี่ยักษ์ไม่เลี้ยงสีจุก นั่นบ่ใจ้ของไทยก็ของเงี้ยวกะ ของเงี้ยวกะ ป้อเลี้ยงอะปิยะ และแม่เลี้ยงอะสีจุม เปิ้นมาสี่คนจะขออนุญาต ป้อเลี้ยงอะอินทรเปิ้นเขียนใส่กระดาษ แม่เลี้ยงสังสีพรหมเทพเนิบปี หมู่เฮา แม่เลี้ยงอะสีจุม นามสกุลสังขาว เปิ้นมาจ้วยฮับ มาเลี้ยงตวยเน่อ ป้อใหญ่หมู่ห้า แม่บ้านประธาน เปิ้นมาเลี้ยงโฮงทาน เป๋นลูกจิ๊นนึ่ง เอาลูกจิ๊นนึ่งก็มีกะ มีหมดแล้ววันนี้ โอ้ บ่ได้เตรียมถุงมาสักก่อนน่ะ อ๋อ ก็ได้กะ ต้องเหมาะกะ เป๋นจ้างซอเฮาบ่ตันมึง ลูกจิ๊นนึ่งเปิ้นเอามากั๋น อันนี้เป๋นป้อหลวงแม่บ้านหมู่ห้า ใจ๋ดีแต่ว่าละเปิ้นมาตั้งโฮงทาน กำปี้เนินน้องเจน้องเปิ้ล เป๋นคนเจียงใหม่ อ๋อ เปิ้นว่าน้องเปิ้ลเนาะ นะเจ้า เลี้ยงขนมจีนเน่อ ตระกูลธนัญชัย ไปบ่ปอละมีน้องพิมพ์ดาว มาเลี้ยงบ้านเฮาจ๋นได้ ตี้เปิ้นบอกไว้มาแล้วตะเจ๊าหลายถังใหญ่ๆ กำบ่าเดี่ยวจ้างซอเขายังบ่หัน มาเลี้ยงโฮงตาน อันนั้นคือร้านเสยา นายเกียรติศักดิ์ นางสาวกรพิน เจ้าตี้เจ้าดิน จุ่งได้ทราบฮู้ อันนี้เปิ้นจะมาเลี้ยงแก๋งเขียวหวานนะเจ้า นามสกุลหลักฐาน ปี้อ้ายจะขออู้ คุณแม่พลับพลึงตึงบ่หื้อหมอง อันนี้ว่าเลี้ยงเบเกอรี่ นามสกุลเขียนนี่ว่าคำบัวตอง ยอง เจ้าแม่ยอง ได้มาฮ้ายมาฮอมมาร่วมเป๋นเจ้าภาพ โฮงทานหมู่ตี้มาก็มา หมู่ตี้ยังบ่มาเตื้อก็มาทีหลังนะเจ้า โฮงทานวัดพระนอนปูคา เลี้ยงตั้งเมื่อตะวาแล้ววันเพ็ญกู้ครั้ง ก็เลี้ยงก๋วยเตี๋ยวหื้อปี้น้องวันค่ำ กิ๋นกั๋นจ๋นก๊าน กิ๋นกั๋นจ๋นอิ่ม แต่มาเปิ้นเขียนว่า วัดพระนอนปูคา เลี้ยงเมื่อตะวา กิ๋นกั๋นวันค่ำ พันโท ตระกูลรัศมี เปิ้นก็ตึงมีจะมาค่ำนี้ โอ้ ข้าวมันสังขยาเน่อ โอ้ ใครอยากอะ แม่น กะปุ้นมีนัดเล่ากั๋นละตะกี้ นส นัทธิดามาเหมือนกั๋นนา มีนายสุรชาติ นางปิยดา วงใหม่เปิ้นร่วมตาน นายธีรวัฒน์ รัตนาพร นางสาวปัสวรรค์ มูลกะก้อนแก้ว มูลก้อนแก้วนะเจ้า เปิ้นเอามาเลี้ยงอะหยัง เปิ้นเขียน น้ำอัดลม น้ำอัดลม คุณโชตินุช คำน้อยแหมกา ถั่วงอกมังกรฟ้า มาดำอัน ร้านลมหลวง ตุ้งงามแหมนั้น ตะเจ้า หรอก แถมกำทีมงานรถตู้อู่ช่างเนตร แถมกำช่างเนตรมาตานในงานนี้ห่วง คุณปาริชาติ นามสกุลอิ่มแสง ได้มาฮ่วมแปงฮ่วมแซมแหมแล เปิ้นมาเลี้ยงมาดำส้มมาเป๋นก๊อกมาเป๋นแก้ว วันนี้มาเอี่ยวกู้เฮงกู้หนนะ คุณจิรารัตน์ พร้อมตึงคุณวีรพลนั้น เจ้าพี่นั้นตระกูลอภิวัน วันนี้มาเลี้ยงน้ำดื่ม คุณจิรารัตน์วิปาระวันเนอะ นามสกุล ทีมงาน JW ถ้าใผหิวก็ไปผ่อไปยื้อ วันนี้เปิ้นบ่ขาย วันนี้เปิ้นบ่ซื้อ เปิ้นเอามาหื้อกิ๋นกั๋นจ๋นอิ่ม แน่นอนก่ะ คนงาม อู่ช่างเนตร พร้อมตึงทีมงานวันนี้บริก๋านไข่เจียววันค่ำ เพราะว่าวันนี้พร้อมบริก๋านตี้มาตั้งโรงทานในงานมากมาย ป้อเลี้ยงอีสอน แม่เลี้ยงอำพรนี่เอาน้ำแข็งตลอดงานเลยเนอะ เปิงมันเย็นแหละ มาเลี้ยงข้าวแล้วพ่องก็มาเลี้ยงน้ำ เจ้าของโรงทานเปิ้นได้จัดแจ๋ง พ่องก็มาเลี้ยงมาไงเมื่อเจ๊า พ่องก็เลี้ยงเมื่อตอน พ่องก็มาตอนแลง แนง ปี้แนง มีผัด มียำ มี แกง มีลาบ มีหมดเนาะ มีทุกอย่าง ขอขอบคุณเจ้าภาพสั่งปัจจัยถวายงานละนักเหลือขนาด ตี้มาจ้วยงานละต้านเจ้าอาวาสมาร่วมเป๋นเจ้าภาพงานวันตี้ 11 แม่นครับ แต่ก๋านเป๋นชาตก๋านป้อครูบา บ่าเดี่ยวผ่านมาได้ 100 ปี๋กว่า เปิ้นมาล้านนาเซกา มาเลี้ยงอาชาไต้หวันกับขนมหวานยี่น้อง ชานี่มาไก๋เด้อ มาจากไต้หวัน มาไก๋ เจ้า ขนมมาโอชิเปิ้นใส่กั๋นเป๋นกล่อง ไปปะปอเลี้ยงแถวแก๋งแถวหวาน มีแถวป้อเลี้ยงคลิปต๋ามพาด ขออนุญาตมาโตยเมียงาม แม่เลี้ยงมาสมจิต อ้ายก็ต้องถาม เมียฮักเมียงามเปิ้นมาเป๋นเจ้าภาพ คิดตภาพก็นึกว่าคิดตภาพ คิดตภาพเน่อ ป้อนามสกุลเขียนว่าพญางาย ตึงยิงตึงใจ๋ อู้คือถูกต้อง ว่าเลี้ยงขนมหวานหรือขนมลอดจ้อง จะเจิญปี้เจิญน้องไปกิ๋นเหียก่อน แถมกำครอบครัวม่วงสวัสดิ์ ก็ปากั๋นมาตานน้ำส้มของหวาน เกล็ดหิมะเน่ออี่ปี้ สาธุ สาธุ อนุโมทนากับตึงศรัทธา เอาอาปี้น้อง โอ้ อันนั้นน่ะ รักไปหา ห้องกะเลี้ยงอย่างหวาน ห้องกะเลี้ยงอย่างฮ้อน หมู่ปี้หมู่น้อง เฮาได้จัดแจ๋ง วันนี้ละเฮาได้มาปะ มันมีสะปะ มีแถวช่องแดง แหน่ง ปี้กำเปิ้นจะเลี้ยงโรงทานยุทธดำบ่าวโล เนี่ยกะ เนี่ยกะ เลี้ยง 146 ปี๋ป้อครูบา บ่าเดี่ยวละนี้กาบ่หื้อเสียยี่ห้อ หมู่ลูกหลานใผบ่ได้ยอดอ้อ บารมีครูบาป้อเขาเลยมาจ้วย แต่กาต้านเป๋นนักบุญของเมืองล้านนา อันเครื่องสักกาเกียมไว้กู้อย่าง คุณสุชาติตระกูลชัยมงคล เปิ้นบ่เลี้ยงขนม แต่ว่าเปิ้นน่ะเลี้ยงน้ำ อ๋อ ว่าตี้นายกเฮานะกะ เจ้า สมัยหน้าก็อย่าเอามาซอ กุ่มฮักกะตนเป่าละเปิ้นกะมาหลายลำ ครอบครัวน้องใหม่มาเลี้ยงป๋าท่องโก๋ ป๋าบ่าก็มีแหวน้ำเต้าหู้ คือในก้อยอู้ ก้อยอวด ก้อยโชว์ นก เจ้าแม่นกอะไร ป๋าท่องโก๋จะเอากิ๋นกับน้ำเต้าหู้ นึกว่ากิ๋นกับเหล้าขาวอีก น้องอาอิกคิวก็ซ้ำมาเลี้ยงอาอัวสอง อยู่ดำมาอ้ายมองก็ยังบ่หันแน่ ด่ามันดี เปิ้นเลี้ยงอาอัวสอง ใหญ่แต๊ใหญ่ว่า คุณป้าสุนาเปิ้นมาเลี้ยงลอดจ้อง อนุโมทนาเน่อ แต่นะ ขอขอบคุณแถวคุณป้าสุนา ตระกูลจุมพัดเปิ้นมาเลี้ยงลอดจ้อง ตั๋วหนังสือมันน้อย ข้าบ่ใค่หันดี อันตี้หันหีบ คือตางแบงค์ร้อย โอ้ อันนี้แต่บ่ใค่หัน หันแบงค์ 500 นะ บัดนี้นะ ตั๋วมันใหญ่ รายจื้อโรงทานเปิ้นพิมพ์มามันตั๋วน้อย แลงมาหมอยๆ อี่ป้าต๋าบ่หัน เพราะว่าวันเพ็ญ อายุมันเริ่มเฒ่า มันบ่เหมือนน้องเนา ข้าเจ้ามันต๋าฟาง กะเดี๋ยวจะเปิ้งยุทธนา ลูกงามต๋าเปิ้นมันบ่ฟาง ต๋ามันหันดี มันก็หมอกหมอก สูเป๋นคนเล่า ข้าเป๋นคนถาม อ๋อ นะ ข้าถามหน่อยเดียวเต้าอั้นลูก ต้นโพธิ์มืดๆ บ่มีแสงตะวัน มาส่อในงาม ต๋าบ่ฮู้ผู้พี่ ในฐานะเป๋นจ้างซอรุ่นปี้ ไปว่าอั้นว่าอี้ ขอหื้อสูว่าก่อน แถมกำบ่าล่าว่าก่อน อี่ป้าจะถ่อมตวยหลัง แล้วก็จื้ออะหยัง ฮ่ำมาหื้อหมด ป้อเลี้ยงจาตุรงค์เปิ้นมาเลี้ยงอาภาไทย นั้นว่าอยู่ตี้ไหนบ้าง เฮาซุยมันเฮา เอาอีตวยก้น ให้หมดนะลูก บัดถ้ามาซุยมันจะหมดแล้วลูก ตั๋วบ่ฮู้เปิ้นอยู่ตี้ไหน คุณจาตุรงค์นามสกุลเกตหอม มาให้มาหอมเน่อปี้น้องหญิงจาย นายเจ้าท่านนั้น นางสาวอำไพเปิ้นจะยังมาจ้วย ยังบ่เสี้ยงเตื้อนะ หาสองหน้ากระดาษ มาทีหลังอยู่ คุณอำไพ ชมชัน คุณแม่สุรีหรือจุรีดังอั้น หลวงมอยเฮาจะปากั๋นฮ่ำ ผู้ค้าหัวฝายมาเลี้ยงลูกจิ๋นเน่อ โอ้ ผู้ตี้เอาป้ออุ๊ยมาโดยตรี แต่นะ โรงทานน่ะ หมดแล้ว หมดแล้ว คุณจิรัชยา พรศิริสวัสดิ์เน่อ อี่นายปี้เฮา 58 ใส่ข้าว 69 ใส่แกง หนังว่องแดงๆ เอาฮัดถุงไว้ เปิ้นบ่หื้อห่อวันเนี้ย ฮะ บ่หื้อห่อ อี้ เปิ้นเสิร์ฟจูตี้ เปิ้นบ่อัดตั้ง บ่หื้อไปเอา วันนั้นมีงานตี้สันทรายหนองไคร้ วันเพ็ญอี่นายจะได้แก้ไขปัน คนเฮานั่งในวิหารในศาลายังบ่ตันออกมา เขาได้เปิดโฮงตาน เปื้อเปิ้นเสร็จละพิธีในงานมาผ่อกาละมังเหลือกะโป้เก่า เขาเอา เหลือกะหม้อเป่า หนองไคร้มาแล้ว เอารถพ่วงมากับ สันทรายนะ แต่กะแปงนี่บ่มี บางห้องเอาลาบละ บางห้องเอาแกง บางห้องเอาไปแถมเผื่อลูกเผื่อเต้า ได้กิ๋นหยังสักอย่าง วันนั้นไปซอหนองไคร้ อำเภอสันทราย เขามากั๋นหลายแต๊ๆ โฮงทานนักแต๊มันแป๊กกระสอบเอ้ย บางห้องมาเอาเมือปิ๊กปอบ่าแป๊ วันนี้ เขาเอากั๋นแต๊ เขาเอากั๋นหลาย วันนั้นไปซอตี้วัดหนองไคร้ จ้างรถอี่นายขนมาเป๋นลำ นำเจ้าแม่นำเขามาตวยกั๋น มากั๋นเป๋นหมู่ โอ้ เป๋นว่าเจ้าหมู่มันหยุดเอารถพ่วงมา ฮู้ว่าจะไปซอบ้านเฮาเอาหมู่มา มีตึงรถพ่วง มีตึงรถเก๋ง แม่ครูบอนเพ็ญปอบ่าจ้างจะอู้ ห้องกระตื้น ห้องกระยู้ ต้านพระครูต้านจ๋นได้ปากกา บ่ได้ วันนี้นี่เลี้ยงนี่กิ๋นนี่ แต่นะ ปี้น้องสันทรายเนี่ยเสียหน้าเสียต๋า อ้ายยุทธนาอ้ายเขาได้ไปส่อง หมู่เปิ้นตี้ได้ละมาตั้งโฮงทาน จะเอาเลี้ยงใผในงานป้อเฒ่าแม่อุ๊ย วันนี้นี่ต้านพระครูว่านี่เปิ้นจะเอามาบริการ เจ้า เปิ้นจะเอามาแจก บ่ต้องลุก เดี๋ยวเปิ้นแจกครัวกลางเลยว่ะ เปิ้นจะเอาใส่ถุงมาแจกหื้อคนเฒ่า เป๋นน้ำเป๋นข้าว บ่ต้องได้ไปเตียวหา วันนี้ปี้น้องมางาน เปิ้นจะบริการหื้อปี้น้องศรัทธานา ปี้นา ก่อนมันเถิงเวลาเปิ้นจะมาบอก แต่ถ้ามันเป๋นน้ำนี่ก็ลำบากเหมือนกั๋น โอ้ เปิ้นใส่ถัง เจ้า วันนี้ปี้น้องมาร่วมกิ๋นมาร่วมตาน บ่เคราะห์ภัยมารเด็ดขาด เป๋นเคราะห์เป๋นภัยขออย่าได้มาปาด ปัดไปเด็ดขาด บ่หื้อได้มาปอง แต่กาบัดเคราะห์เจ็บหัว บ่ว่าเคราะห์มัวต๋า ปวดแข้งปวดขา ปวดบ่าบ่าหัวเข่า สะปะละเป๋นเคราะห์ละ สะปะละเป๋นหนัง บ่ว่าเคราะห์เบาหวาน ความดันโรคเกาต์ มันนักล้ำไป ปัดออกไปเสี้ยงๆ ความดันเบาหวานโรคเกาต์นี่นะ บ่ว่าเคราะห์ละคนแก่ บ่ว่าเคราะห์ละคนเฒ่า ลูกหลานละตันเต้าละอ้ายอย่าปัดมันหนี บ่ว่าเคราะห์หัวจา บ่ว่าเคราะห์หัวหงอก อ้ายจะไล่ออก บ่หื้อมาขี้ นี่เจ้าแม่นี่ ขออย่าได้มาตี๋ ขออย่าได้มาสู้ จ้ะ โชคดี โชคดี มีเหมือนกั๋นทุกท่านเน่อ แต่งตั๋วงาม สะปะละเป๋นเคราะห์ละ สะปะละเป๋นน้ำ สิ่งบ่งามอ้ายเขาจะอู้ อันใดบ่ดีละจ้างโซจะยู้ บ่หื้อมาสู่เจ้าป้อเจ้าแม่ ผู้ข้าปี้น้องหลายบ้านตี้ได้ปากั๋นมา วัดพระนอนผู้ข้าอยู่ดีมีโชค เคราะห์เป๋นหวัดตี้มันกัดหูดัง ตึงบ่หื้อมาดัง ไข้หังไข้หื้อ แม่เนาะ ปัดไป มันไปด้วยฝนเนี่ย เตื้อมันนะมาแฝงกับผ้ากับเสื้อ เฮาจะได้ปัดน้ำมันหนี จะนับละเป๋นภัยละก่อน จะนับละเป๋นเคราะห์ละก่อน มันละสะเดาะละออกไปเสียทีนี้ ปี๋นี้จะเอาสิ่งดีๆ เข้ามาหาต้าน ปะตึงนะเคราะห์ยิง ปะตึงนะเคราะห์ใจ๋ ขออย่าได้มาใจ๋ ละเจ็บกะว่าเมาหัว ติดเนื้อแปดตั๋ว ลุงเอาปี้น้อง แม่นละเจ้า บ่ว่าก็เจ็บแอว บ่ว่าก็เจ็บต๊อง หื้อมันไหลลง บ่หื้อมันได้มาค่ำ จ้างโซจะปากั๋นไล่ เอาดงป่าไม้ เอาเป๋นลิ่มเป๋นลำนะ กะเจ้าต้านนะ บ่หื้อมาปะ ตึงบ่หื้อมาสอบ สะเม็นนะปี้น้องก็จะไปตังเหนือ ก่อนจะปิ๊กเมือไปตังวันออก เป๋นคอกเป๋นไพอย่ามาใจ๋มาป้อ อ้ายจะไล่ออก บ่หื้อมันได้มาสู่ ศักดิ์สิทธิ์นะ พระเจ้าองค์นี้นะ แต่นะวันนี้ตี้วัดลับพระนอนปูคา นับปอยได้กี่หาดแล้วพันเห็นอีกปี๋ บุญแสนห้า พระปันปูคา บัดเดียวเปิ้นก๋ำลังมาหาเดียวนะ ไปแห่ตี้หลายแห่แล้วบัดเดียวเนี่ย 99,999 แห่แล้วบัดเดียวเนี่ย หาตี้สอง เอาหน้ามันละนี้เป๋นตี้อวดอ้าง ปี้น้องจาวบ้านแล้วเฮามาร่วมกั๋น บ่าเดี่ยวมันอะหยังละมาม่วน ตี้อยู่บ่ม่วนก็เดี๋ยวจะได้ลายยำ ใหญ่ กำปี้น้องสองคนเดี๋ยวจะได้ แต่ฟังเนี่ยก็ใหญ่ โอ้โห ลงมาอยู่ แล้วคนไหนก็ลุกละ ลุกก็ลุก วันนี้เราปากั๋นมา วันเถิงเวลาค่ำมาบอกอัน บ่าเดี่ยวจะโซเฮาจะขอเยียะเครื่องอยู่ตี้หั้น เขาจะได้ปกปอง แถมกำ บ่าเดี่ยวเจ้าเครื่องเอาพักกั๋นสักกำ พิธีในงานสักกำ แล้วเปิ้นจะเริ่ม ตก บัดนี้ก้อยโป่งลงบาง ก็ฝนตกห้อง สภาพปี้น้อง อดเอา เนี่ย บุญใหญ่บุญหลวงมันเป๋นอย่างเนี้ย ก็เป๋นนะจ้างซอจะต้องได้เปิ้งบุญจงฝนตก ฟ้าฮ้องกั๋วคนจะหนี จะไหว้สาเตวาอาฮัก ขอเอิ้นปักตักจะไหว้บารมี นี่เจ้าแม่นี่เปิ้นว่าฝนหัวปี๋ ก็ว่าฝนแสนห้า เนี่ย แล้วบอก ฝนแสนห้า เนี่ย ขนาดหาเลขนะพี่น้อง กันนี้หื้อหล่อพระเจ้าตั้งใจ๋ เจ้าดำก็ใจ๋ ปี้อ้ายเขาบัดดา วันนี้มาสอบพระเจ้าฝนแสนห้า ตกแต๊ตกว่าเดี๋ยวจะกุ้มหัวเขา คนฟังวันนี้มาสอบพระ หยุดก่อน หยุดก่อน มีงาน ก้อยฝนลงบาง ก้อยแง้งเหียก้อนมีเจ้าคนน่ะ ว้า ปิดเครื่องด่วนเน่อ อ่ะ บ่ใจ้หยัง ฝนมันสะใส่ กั๋วมันช็อต นะเจ้า ขอปิดเครื่องหนึ่งกำเน่อไอ้เน่อ เจ้า ปลั๊กไฟกะแจ้ฝนนั่นเน่อ อันนั้น เจ้า อ่ะ เครื่องตั้งโพสต์ปิดกำเน่อ ลงกำ เอานะครับเน่อ หยุดไลฟ์ก่อนเน่อ